ដល់ពីសប្តាហ៍មុនក្នុងនីតិខ្មែរក្រងឡើងខ្ញុំបានលើកឡើងពីមហាគ្រោះថ្នាក់ដែលបង្កឡើងដោយរបបឌីរិចាហ៊ុនសែនដែលទីបានរៀបចំបោះឆ្នោតជាតិជ្រើសរើសតំណាងរាស្ត្រអាណត្តិទី5គឺនៅថ្ងៃទី29កក្កដា2018ខាងមុខតែមុខក្រាស់ដោយអធិជនខ្មាស់នៅក្នុងរយៈពេលកន្លងមកនេះក៏ដូចជាបងប្អូនខ្មែរខ្លះបានបញ្ចេញទស្សនៈផ្សេងៗដែលគួរឲ្យចាប់អារម្មណ៍តែមានទស្សនៈខ្លះក៏មិនសមរម្យដែរខ្ញុំបានសង្កេតឃើញមានទស្សនៈពីរផ្សេងគ្នាគឺមានបងប្អូនមួយពួកយល់ថាប្រជាពលរដ្ឋខ្មែរត្រូវតែបោះឆ្នោតនិងមតិមួយទៀតយល់ថាមិនត្រូវទៅបោះឆ្នោតទេគឺប្រជាពលរដ្ឋខ្មែរត្រូវតែនាំគ្នាធ្វើពហិការកុំទៅបោះឆ្នោតដោយសម្អាងថាលេខាធិការហ៊ុនសែនបានរំលោភច្បាប់រដ្ឋធម្មនុញ្ញគឺបានរំលាយគណៈបក្សសង្គ្រោះជាតិដែលគ្មានកំហុសហើយបែរទៅជាបង្កាច់ចោតចាប់លោកកឹមសុខាប្រធានគណៈបក្សយកទៅដាក់គុកទាំងគ្មានកំហុសលើសពីនេះលេខាធិការហ៊ុនសែនបានបញ្ជាទៅឲ្យតុលាការរបស់បក្សជាតុលាការដែលមានអង្គភាពចេញពីគណៈបក្សប្រជាជនទាំងអស់មកជំរះសេចក្តីរំលាយគណៈបក្សសង្គ្រោះជាតិក្នុងគណៈដែលគណៈបក្សសង្គ្រោះជាតិនេះគ្មានកំហុសអ្វីត្រង់ទៅសោះផងនោះលើពីនេះតុលាការកំពូលដែលជាឆ្នាំរបស់លេខាធិការហ៊ុនសែនបានចេញសារក្រមមិនអោយមន្ត្រីជាន់ខ្ពស់របស់គណៈបក្សសង្គ្រោះជាតិចំនួន118នាក់ធ្វើនយោបាយចំនួន5ឆ្នាំថែមទៀតនេះជាអំពើអយុត្តិធម៌ដែលមិនគួរឲ្យអនុគ្រោះដាច់ខាតហើយដែលអាក្រក់ជាងនេះទៅទៀតគឺលេខាធិការហ៊ុនសែនបានចោទទៅសមាជិកនៃគណៈបក្សសង្គ្រោះជាតិថាជាពួកធ្វើបដិវត្តពណ៌ប្រឆាំងនិងចង់រំលាយគណៈបក្សកាន់អំណាចតែតាមភាពជាក់ស្ដែងការចោទប្រកាន់ទាំងឡាយនោះគ្មានអ្វីជាភស្តុតាងជាក់ស្ដែងត្រង់ទៅសោះគឺមានតែសំអាងលើតាមពាក្យសម្ដីរបស់លេខាធិការហ៊ុនសែនតែប៉ុណ្ណោះតែតាមនិតិជាតិនិងអន្តរជាតិបានមើលឃើញដូចគ្នាគឺជាការមូលបង្កាច់ដែលខ្វះមនសិការជាតិគឺមកទៅពីការខ្លាចចាញ់ឆ្នោតតែប៉ុណ្ណោះនេះជាការពុត 100% តែមតិជាតិនិងអន្តរជាតិមើលឃើញនិងដឹងដូចគ្នាទាំងអស់ទង្វើរបស់លេខាធិការហ៊ុនសែនដែលបានធ្វើឡើងរួចមកហើយនេះគឺបានបង្ហាញឲ្យឃើញច្បាស់ថាលេខាធិការហ៊ុនសែនជាមនុស្សកំសាករោគលេងដាក់គ្មានគឺជាមនុស្សគ្មានពូជសម្បូរជាមនុស្សស្រីគ្មានអំណាចគ្មានព្រំដែននិងមិនបានគិតពីសុខទុក្ខរបស់ប្រជាពលរដ្ឋទូទាំងប្រទេសលើសពីនេះហ៊ុនសែនជាមនុស្សក្បត់ជាតិជាក់ស្ដែងនិងខុសពីបំផុតព្រោះបុគ្គលនេះបានប្រើល្បិចកុហកប្រជាពលរដ្ឋខ្មែរដោយគ្មានការអៀនខ្មាស់តបទៅសោះគឺគេបានរៀបចំកុហកតាំងពីពេលដែលយួនបានលើកបន្ទុកពីថ្ងៃ7មករា1979តរៀងរហូតថាគេបាននាំស្របវៀតណាមចូលមកវាផ្ដួលរំលំពួកខ្មែរក្រហមប៉ុលពតតែតាមការពិតយើងទាំងអស់គ្នាបានដឹងមកហើយថាពួកហ៊ុនសែនហេងសំរិនជាស៊ីមនិងបាក់ពួកខ្មែរក្រហមដែលរត់តាមរទេះតង់យួនដែលយួនប្រើល្បិចយកពួកខ្មែរក្រហមក្រុមហ៊ុនសែនប៉ែនសុវណ្ណជាស៊ីមហេងសំរិនមកជាមួយកងទ័ពយួននៅពេលនោះគឺជាការបោកប្រាស់ដល់មតិអន្តរជាតិថាយួនចូលមកជួយវាយក្រុមខ្មែរក្រហមប៉ុលពតដើម្បីរំដោះកម្ពុជាឲ្យរួចពីរបបប៉ុលពតតែប៉ុណ្ណោះនេះជារឿងពិតតែក្រោយមកលេខាធិការហ៊ុនសែននេះមានមហិច្ឆតាបានប្រែកលៃថាខ្លួនគេហ៊ុនសែននេះជាអ្នកស្នងការជាតិបានមកវាយបណ្ដេញពួកខ្មែរក្រហមមកចេញពីកម្ពុជាទៅវិញតែទោះជារឿងពិតបែបនេះហើយខ្មែរស្ទើរមួយប្រទេសក៏បានដឹងថាហ៊ុនសែនបានកលៃការពិតនៃប្រវត្តិសាស្ត្រក៏ដោយក៏បុគ្គលឥតពូជម្បូរនេះនៅតែធ្វើមុខក្រាស់ព្យាយាមកុហកប្រជាពលរដ្ឋខ្មែរគ្មានថ្ងៃឈប់សោះឡើយដែលជាក់ស្ដែងសម្ដីរបស់បុគ្គលនេះបាននិយាយពេញមាត់វាថារួចមកហើយ
วิ่งไม่นานนะที่เลิกบ้ามาช่องช่องนี้เยอะเลยตามเพราะใครจะมาจะยิ่งตามเติมตามมาบัดตามเติมตามมาอย่างไรก็ตามอันนี้เราไปที่ช่วงปลายมันกองทัพเวียดนามไม่กันไปที่เชียงดอกบนเนี่ยจะมาย้อนเวียดนามไอ้บุคคลนี้บ้านบันทันเทียบถ่ายทำไมนะบุญจะมาบัดบอมตึกในที่แต่จะไม่บันทึกกล้องง่ายที่บ้านสำอางตัวเลือกที่สำในตอนมารบบุคคลนี้หายบอมปนก้อนยุลท่าบุคคลลงใจในที่มีเบาก่อหอกเมียนนะตึมบานเลยเรื่องมีดักนอมได้ก่อหอกไปเชี่ยประหลาดไหนที่เรื่องเท้าเทียบเราเอาไว้มาเปรียบตึมบำบานดีนี่คือเรื่องอากุศลระบบไปเชี่ยประหลาดมาเยอะดอกไซน์นักกระมังพัดในมินมีดักนอมดอกไซน์ผมรู้ชูจีดได้ยิงมันเซลล์ได้จูบสักคราวที่การของเขาเบาปราบเจ็บรอดตัวไหนบุคคลนี้มันบำพลิกบำพลายสมบัติเหนือขนมประเทศเจอเงินซ่อเราบักได้ไอ้ผู้ชมุยหมกก็หลุมลื่นปุ๊กเชี่ยโยบิขนมตึกขนมได้โดยเจี๊ยสักกรุปแบบยาไรกรุปทนโลเจงเงินตำลาพีดไม่ใช่เจี๊ยรถดีเจอปดปุ๊กปรีชื่อที่บางดายผู้ชมุนกับความพลังอย่างนี้ท่านเฮาบานคลายเกี่ยวเวลเราทานเรามีเรื่องอักรอยิชานตีดได้หรอบอบเดริชานนี่บานผู้เอาเนี่ยดาการบิชีดาวเนื้อพี่ยันทรายแต่ชานอันกันเนี่ยที่เสกมีดับน้ำขมายก็หอมรูปนี่บานวีกำติดประลึงประเจตปฏัยนังบานรุมลูกฉบับกัมพูรบปฏิคือฉบับรัฐธรรมนุยคือมันบานตกประเจตปรัชญามิจฉาอำนาจที่ใบเชี่ยหมกรุมลูกเลือสติรบประเจตปรัชญาเชี่ยมิจฉารบกลวนตัววิ่งไอ้เรื่องนี้หมกดาวจมน้อยได้ประเจตปรัชญาขมายเตาทุกกาสมรจันหายโครงการชื่อเรื่องขณะปะนามุยเอาอิมองเพื่อชื่อดำนางระบบปิจิปรักหมายนุกน้องปัญหานี่ขยมจินะมือปิจิมง่ายขยมบ้านจิมเรียบบองโอนรุ่นมหาวิทยาสูงบองโอนกมฟื้นตามจำนั่งระบบเดริชานุนแสนอย่างคุณแสนจังไอบองโอนต้องมาชนะเอาคณะปะปิจิจนกรรมปิจิหรือคณะปะระบบอยู่นี่บ้าบองโอนบ้าเอาคณะปะอยู่นี่เมียนนี่ถ้าบองโอนมันสำลับมีดากรรมไปชี้โดยได้บองโอนนี่หายหรือมวยจะบ้าเอาคณะปะปริเชตปฏัยมูลฐานก็มันกระได้เพราะขนมปีกหล่อเมาเข้มมันลื้อลูกมันดัดยองตั้งกุมาบ้านนี่ยิบใส่ตามวิชูขมายไปพบลูกรู้มาหายจ้าลูกยองตองกุมาบ้านนี่ยิบสายเดริชานุนแทนปิ้งมาตุยจะหายได้ดูเช่นไรบ้าจะบ้าเอายองตองกุมาก็ดูจะบ้าเอาเดริชานุนแทนอีกเช่นคือวิ่งเดียแต่ขโมยโดยจะเนี้ยหรือมวยกุมาดับบอสมาหนุนบุญหนุนไอหายมายืนตรงบ้าเอาชนะป้าโดยจะเตะเตี้ยโดยจะชนะป้าคนสุดไปก็เชียร์ชนะป้ารอมอบรอมอบชนะป้าเดริชานุนแสนนี่แต่ได้หนุนไอเรื่องนี้นานาก็ดังได้มันบังหนีบอสลายเวงเจดูเช่นไรนี่ยี่ห้อหมอกขยมเราจะมีจุดเนื้อถ้าเราปีนี้การตัวบอชนาวคือสิการช่วยผู้เอาคนละใบจะบอกเดริชาลสันบานล้างตัวการดำเนินบรรทออสติเทียนไทยบรรจบลายดำนักรายมีนสายปิจิบรัดขมายตัวรูปรวมขณีประชังหนึ่งบ่มน้องระบอกเดริชาลสันบ้าคนตายองวอหรือบังคำมาตัวบอชนาวเยื่อชีปิจิบรัดที่มีจำนายมันตรายเจนจะวัชนาวตีสมบัติมุกจอชิมาประตาตำลึงใจค่ะเนี่ยมันตื้อวัชนาวมันเมียนตุกตีสมบัติมุกจอวิ้งมุ้ยเตียนยมก็สมตะจูดอังวะบางพงกลุ่มเจนจะวัชนาวรถไฟมาไปบุ๋มบวงกากระดาษกำมุกเหนื่อยสักหายกระดาษป้ารถไฟเตียนก็เตาแต่ตะเบียดในอโลกสมดั่งเตาประกวดไปเจนจมุ้ยหนึ่งกระดาษป้าไปจีจุนลุ
ยกมาวิ่งต่างออกนี่จุกเอาเดริชานนท์แสนเวียบอกตามมาแล้ววีเตอร์บอกมองพูดบาลานุชแมนผมบอกเดริชานนท์แสนเวียลงนอกไงอันซาระบอกเดียหายอันตรายจีดมันอาจจะทูลโยกบาลการบอกสนองตามบาดไอกระปะนิตีเอาอีกนะปั๊บปริจิชนนิดนึ่งโรลีเนียนไงตลอดวีลอยบางยื่นนำเนี่ยรวมลุ่มคณะปฏิจจชนได้เมียนเดริชานนท์แทนที่กินเช่นวันนี้ดูหายเมียดากรรมปิจิยื่นเมียนมุกหมดไม่หายหลักที่ปิจิตับไตปัดประกอบก้อนลงกาเมียนดูปฏิสรีดตีดตีเตียนเป็นหนุ่ยเมียคณะปะนาเกาะท้ายเจงมาประกุดมาเพียรเนี่ยบ้านจังอ๊อกกิจมาเชิดทองสาวิชูมาพิพบโลกเรียบเรียงจูนบางปนสนับสิรัตมินิสตาสหรัฐอเมริกาดาวิสิกได้กรุ๊ปประมาณในประมาณสมัครตัวมาคนโซนสุดเดียบเดียบมาพิพบโลกจะที่กรุ๊ปประมาณอยู่เพื่อนมาสกายจีรานเป็นเรียก็แจ้งแต่กันลองพัดเต้าอย่างเที่ยงตอดบ่ามวยวินาทีมวยนาทีมวยเมามวยสกายมวยอาทิตย์คลายตะเชื้อมวยไทยรู้ก่อมวยชั่งกระเอ็ดเรียนชกสมระซอตัวมาดองน่าร้ายรับเรียนชั้นมหาเลยเป็นเรียกแต่แจ๊ดดาวสมุกยืนถึงออกเนียสดแต่ดั้งถ้าพนองโลกอย่างนี้เมียนแต่กาพระโดปนอกดัดเตี้ยงแต่มนุษย์เยอะกันเราแต่พี่ยืนเต่าพี่ยืนกลายเราตีดัดดาวกันไล่ดัดดาวมันโปร่งไอ้พระโดดั้งหัวปิดดั้งหาเลยถ้าใครมุ้ยยังเราจะจ่าเชิงสิจีนี้ปีรูปนี้แต่ก็เราจะคอมกลางคำเศร้ารูดอลวิเนตีจงกล่าวจำเคยใส่ใส่แต่ชีเย็นแต่ตาสมควรบอกล้วนคอมไตมุกไตหมดในโอกาสนี้ก็จะเรื่องละอ้อหายรอกบาบันดาวไอ้เราเคยจะเป๊ะก็มันจะตีกวยโกยก้นบอกมโนมเนียจังไรเราคลาดังครูนายถ้าไทยกำหนดจูบหนึ่งยุ่มมาบาลยุ่มมาเรียกกับชิดมาดองระหายท้ายกับเราใกล้เหมือนพร้อมโดจัดโดกุมเน็ตเราแต่กิดท่าแต่ครูนเฟอร์มาเรื่องกรรมเราแอดคอไปดียังเมื่อการในในยอรมันไปมาอายุเวียก่อ60 กรัม60 กรัมระหายกระดับอำนาจในรกมาก่อสร้างสปายชั่งระหายได้แต่เวียนั่งจังมันโตอำนาจเอาทุกทีประโหดตั้งแต่อายุ80-90ไอ้น้องเวทาเนี่ยดับบ้านเอาเวียงงวดชับชับจำแต่ขอเจ็ดเต้าร้องเวียหนึ่งเล่าโจรวมกะบอชนาวหายก็ชเนี่ยชนาวเราอนัตตีผมใบชนำปีปอนมาเพย์ผมใบนุ่งไอ้เพื่อนนั่งยืนเอาฟงก้อนไอ้คนท่าเฮ้วันนั้นนั้นเราพอโจรเราติดจับโยเต้ช่างจะช่างว่าได้ละไรจำมือไม่ละไรว่าพ่อจะเตี้ยนเลยแต่คนละรัวขยมสมัยเจ็ดพลังทั่วรนาชกแต่กันปีป้อนมาไปใบหรือปีป้อนมาไปบนใบส้มปากกาอะไรบ้างกันขยมมันพร้อมทุกเรื่องคณะสักก็มาเอายกชุดเด็ดคณะสักก็มาเอายกชุดเด็ดเอาไว้เตรียมรู้เรื่องมาเรียนเอาเราบรรทอนนายจีดบ้านรูเตนุ้งเวียนเอาหนังประชีพปลดขมายอย่างได้บาประชีพปลดขมายจังไอหุ่นสายเต้าเวียก็เท่ากับเต้ามาจังไอเวียนเอาเวียก็หนังเอาบรรทอนนายตาตุจีดเพราะอำนาจสมัยสมรุ่ยนั้นคือเราเลือกประชีพปวดร้อนเนี่ยมันจะชนะกระดาษทานเราขมายรายเชียร์ปีบาเหมือนเต็กประธาอาควาไม่บางเรียบจำเชิงปลัวครุบสับอาหารหายลำใบอาเวียอาจมันโตอำนาจเต้าตัวเกียรติบ้านรั้วปัวเวียหรือโมบอำนาจการมีอำนาจเนี่ยน่ามันจังบานมาเวียอาจเพื่อไว้บางถึงอ้อสายโปรตายอำนาจนี้อาควางเวบานเธออำเภออาเกราะจานะเติร์ฟเรียนเหมือนเฮียนจอดเจงปีอำนาจลายคลายเนี่ยเดิมเอาบรรทอนนายปีกราวเวียบางเหมือนเมนจีมนุษย์หรือว่าเวเตนุ
kế ai nâng xa rơ nào ẩm bơ, rùm lộp chút bạc, rồi bảo vía, nâng cớm bạc đây có khoát nâng lái rồi bảo vía. Thế chứ này, mình nên chỉ rương chùm lái cho vầy lái đào ác khoan, nâng tạc quốc chùm lái rồi bảo vía bàn phía dìm pra cực vị thiên cả, đầm đấy ở cả bóch nào tăng nạc tìm của mùi ní, đầm nạc ca tàu múc, ở bàn chỉ đại khát phê bảo ẩm trái chiếc kê tâm tiêu tô, chung tư. Bác đi dê tí ẩm trái chiếc nâng ca phát đâm tiêu tô, và ta bị bảo Campuchia, là kê bạc dự sai cả bóch nào tăng nạc phê bổng buôn cả thả đá nụ. Rùa hùn xoay, bàn xùm lắc, là thị bà chiếc thật bà tay thả hai, đòi bàn rùm lý, kê nạc bạc xong cổ chiếc cháu. Tôi khơi nhiên tại bản tế chân, hay nâng chạy phân bản nó, và nâu ta bình to cần phố ca bọc nó lần nhì. Và mình bạch như dây bị bụi dùn bình to tế, bỏ ra thả vị ba lòng phòng tính, cứ chía, cảnh chế rồi bỏ bộ vía ta hài nông. Chúng tôi bản tế chân phần, khám ai nâng bỏ ra tế chế chán, thì mình khuyên phương ba tục cầm, nâu tìm mục, sở than tốt nâng sở thả ban rắc, nâu bản tế chân phấn, nâu cổ rê thẳng thức bôn, nâu... Australia, nào xa rạc Amrik, nào Canada, nào bà tê bà răng, nào bà tê chỉ tràn tiết. Tiên tía ai chạy con bà năng tiết tốt là thay vì bà là khoát. Tại mơ tấu, lô bong xa mù ráy đôi chế thlong, hay có khoát pinh tì. Rồi cái con, miền khoa bà giao dàng nà rồi bỏ kê, đã đầm râu ai trong tố phiêu nà ta bàn tó, bà đó chúm nuôi đọc cô chủ bó tỏ thực tiền. Và miền ca bọ sài, chúng hồ rồi bỏ chụp con xếng xếng bị khía, tăng cả giọt đăng, rồi bỏ mình em nè. Nhưng tu chụp con của bạn trên mô đi dây bỏ đai, thả hạt ở vây bằng chữ kế, nấu chuối hạt khoang và... Và để xin hãy cầm ai dương bàn phương bà tục căm bởi chăng lên chụp con. Có bằng tay mà tôi làm phêng đi, cầm ai dương, nấu ai nghe dù mất. Cũng như thế là, kích chê chân là phương khuôn chê bởi tê. Mà hai chùm lươi, nâu chăm, ca tia, tùa bê ri cha nè kết đáp rao gom lái cho sọc khmai khả nạ lì nô. Đã cua ai dương chư chật chật tì bẩm vất cử, à tu chân chmua si yong bồ. Đã dương tam rộng phúc bà rà miên mùi chùm nuốn, prạc thà miền phiết chít snất nâng ả khoáng, chù bôn bê. Si yong bồ bàn thơ ca rít quân và hạ phiếp ở rộp. Giang chả đáy, đào cháu ta hạ phiệt nế thà bàn cùng riêng, thà nâng đó Campuchia, chênh bí cầm vào vị trí án ổ cổ quán. Chúng mà, ở vầy vầy trong ơ, kháu bí ả vụt, rứ everything but arms. Thế kát ta EBA. Bà thân là hai Campuchia nên cơ rút ca phát bậc kết, đào miên đồng cao tốc nọc nóng cầm vào vị trí, phơi chúng nguyên chuyện đô rồi bọc vừa nụ. Si ông bồ, đi dây thà. สาเพียบอรอบมันกลับไปทัวร์ชีวกรรมโดยสถานการณ์นโยบายระหว่างกัมพูชีโดยการดักสมเพียรในจุดนู้นหนึ่งสายตะเกียบเลือกประเทศนี้หนุ่มเลยทุกเช่นรูปนี้มันเป็นโยกรับนิสิตในสกอลวิทยาลัยภูมินทร์ภูมิปิงท่าตรงนี้ตรงนู้นเป็นนิจกรรมกลัวแต่ทัวร์ล้างโดยไปเลือกปัจจัยฐานจุดนู้นหนึ่งสายตะเกียบเขาเป็นกบไปพลาดโดนไปให้พอลโยบายหนุ่มที ตุ๊ดเช่นก็มีในรูปนี้มันเจียเตี้ยถ่ามันท่าสาเพียบรบหนึ่งสมรัยอย่างหน้าเรื่องดอหรือมันดอกัมพูชีเช่นที่กันมาวิธี EBA ประเทศเช่นก็หนึ่งเนื้อตาบรรทออปุ่งริกหนึ่งปุ่งรึงบ่งการสหประชาบัติการบ่งครุ่นจึงวยหนึ่งกัมพูชีขนมครุฑวิสัยเจียบิเซ่ขนมวิสัยตรงเนี้ยตรงโน้เป็นอิจฉาของสายตะเกียบ โยงตามโยบอลเนี่ยวิเพียคลาสกีธาหรือคือเช่นสมรภธรรมดาหรือว่าประจันประเทศนองกาดะเลคันโนเปิลตะเกียช่วยจุ่มนุ้ยนึ่งบรรดาต้นจุ่มนุ้ยประเทศนามวยสมจุ่มเรียกค่ะโนดังทายกากระดานนี้สาเพียบรบบางประกาศถ้าเกี้ยอ้ายหนึ่งดอกกัมพูชีเช่นกิจกรรมแบบที่อนุกรอบปอน และอนุญาตกัมพูชียกตุ้มนิ่งตุ้มล้อในประเทศในสหเพียรอรบบ้านโดยหนึ่งใบบองควันนำโจการนี้บรรทุกเช่นกุมินีโจมาวนาตุนใบโรงจะมวยจำนวนในกัมพูชีแล้วก็นำเจงในผลิตภัณฑ์ระหว่างเกตุ้มล้อในอรบ
đói mình đánh bằng quần và cả ba xã hiệp ở rất xâm lấp thà mình đó xích ăn ưu cơ quân kỳ Campuchia chấn cổ tác ạ cả rạng chè đông lại mà nhưng xâm hợp hệ tố đã bàn trao tiết thuần quân xong ca hào chùa mà nốt mà ai chẳng ráy đồ chì ạ khóa nâng bạc bụ lìa ai chẳng ráy xong ế xà nẹ nằm biệt ao gần ạ bạc chẳng ráy CPP nâu không sức đầy khai cân trô xong đây là bó tu chân si yong bố mà nì dê thà thà bí bá là khóa cùng bàn rùm lốp xích mà nốt tốt tay tuổi lai hay có mình men chìa ca bích tử tiết đà kiếm năm khía nì dây thà là thị bà chìa thịt bài nâu khnông bà rê chìa nà chạc á cha dì dạ rộng bà của về ní cầm bông tạ đá thói kào y nô á lô nè nghe cái tim mệt rấy nà chìm bông mốc nhà dụ bài tâm trô bộ đề chán rộng bà chân của mình ní lửng ní mà nó ra rất âm rích bùm ai trom nô xìm tỏ tử tiết bàn lai kế bàn chạc đáy khía liếp chăm phơ mà hai ba tù cam mũi nà Washington DC nà thầy sốc đi mà phê phòng tí cả cơ đa đà nà mọt đò ní đâm bây bà chăng nâng chân đà flop control khmai cơ hôm ôi xùm đập khmai vân liên nè ấy ấy lâu ní có nghĩa mà chô đai chô chương mà tinh cơ ba là khoa chế bạc bộ vía nà xùm tinh mà đó thiệt bác lục bong chết hong xà Pì rạch Minnesota, mình sẽ đầy ẩm tiêu nê ngùi, sẽ đầy pì rừng ní, và rừng phát cảm ní, đôi tỏ tờ. Bóng bốn vùng chiếc chiếc tì của rộp rộp án, hay ní, mình tôn lâu nè tì khám ai khám lao nô lại tì, tại đó mình bất tì cả khát lao nô thay ní, chiếc bẩn tuấn, nhưng chiếc hồng xa xuống bẩn thay mặt tầm mặt mùi ní, chún mà bóng bốn vùng chiếc, hồi chui cho đằng nâng chui cho hôm khía bởi chàng nâng tập trở rộp bọc nghĩa đá Campuchia dưỡng đã cầm phong chuộp nâng mà hạ cục ca chẳng rảy để bằng cò là đại mê đất nón đê rì chán cầm phong xâm lập chết ai giang xa hà mầm phật bóng bốn rùm chết chết tì vô rộp bán khi nhầm bàn mư tùm phô Facebook bàn khơi lúc mình đất xô là rô bàn lì dây chùm môi lúc xa rô vị trí แต่ลูกสังกีนิบาลสำหรับจัดน้อมเพื่อทุกปฏิกรรมประชังหนึ่งนโยบายปฏิจจคุมนี้ในบานควบคุมระบบบริชาลนแสนที่ระบบมวยได้พิพุกลูกเติมมวยสกอลลูกกุมพงแต่ดะกลุ่มเลียบตันตกรรมเลือวิสัยนโยบายเรื่องเศรษฐกิจอย่างทุนบำบัดแต่ในจำพวกมุกในการลูกหรือฉบับรัฐธรรมนูญเชี่ยฉบับกุมปูในบริจีนจากการปฏิเชื่อก็ได้ก็บริชาที่อันเด็ดขมายก็หอมบุกนี้มันบานมองใดขนมกาขมเรียมกับไม้หรือสติสไรเทียบระบอบไปเจียบรอดขมไม้เชี่ยมจะอำนายนุไดขนมกาสั้นตันีระเวียงโลกมันเป็นต้นนรกจึงมุ่ยโลกสรุวิจัยหนึ่งโลกกึมเซนเยี่ยมอาโลกทั้งนี้บานเรียบรอบแต่งกายช่วยชกจับขนมจัดปีอำเภอกบเจียบระบอบอันดึกนิกไม่ก่อมุนเส้นได้กำปองได้กำติดประลึงลัทธิปเจียตะปันไตในกัมพูชีสัตย์ไงนั้นกำปองได้บาตรุ่มแดนกัมพูชีเอายุนโฮจูหมกนองประเดี๋ยวโดยจึกบะสนุกเลือกวิลี่เดริชาหุ่นเส้นบาตรกำปองแต่ลุ่มเส้นเชิดขมายเอาตรีเส้นเชิดยุนบานชูมรณะในกนองสระขมายดาวสู้ในตรอบฉบับนิชิมหากรุณาดอลเม็ดตะพูนขมายืมโนฟิลอนาคตมันอาจไปจุรุจลายมิดมันแมนชิคาลีในบ้านลือต่อปีหมดมูจะหมดมูหนุ่มตีนี่คือชิคาปัดเขายืมเมียนมองโอนหุ่นชีดนกนกพันธุ์สัตว์ไงยีสัตว์ใสมันอาจจะไกลบานลายกาพิษไงฉันก็ลอมอกชุมาเรียบรอบคลายดีกาชีวิตใจระบอมห้ามนายกุมนิชันมกเลื่อมเนตภูมิกัมพูชีระบางยืนคือฉันกุมนี้นี่บานบางห้างปีกู้กับน้องรบกี้ของการวิตตี้ในหลักในอติพลเศรษฐกิจหนึ่งยุทธีมกเลื่อมปฏิทุนตายโดยเฉพาะในกัมพูชีปฏิเลี้ยปฏิภูมิสิริลังกาละเอลังนู้กัมพูชีฉันบานเชียนจึงมกจนเลื่อมปรนาเพียบจากในระบบกัมพูชีตามกาบักได้ปีนโยรัฐมนตรีอาดึกขมายกหอมหุ่นใจนี่ได้ยืงบาดดังนังบานมือกรุบขี่หายถ่ากล่าวที่ที่บาดผู้รับประหา
ច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាជាតិអាណាចក្រកម្ពុជារួចហើយគេបានចាប់គ្រូប្រធានគណៈកម្មាធិការនគរបាលនិងទីតាំងបំពេញច្បាប់ហើយគេហ៊ុះរះរំលីគណៈបកសង្គ្រោះជាតិយ៉ាងប្រញាប់ប្រញាល់ដោយបំពេញលើកតិយុត្តគួរឲ្យខ្មាស់អៀនបំផុតព្រោះទូចៅក្រមនៃតុលាការកំពូលគឺសុទ្ធតែជាបកប្រជាជននៅក្នុងគណៈបកប្រជាជនទាំងអស់សាវអេឡូ កំសុខាទីចាប់យកគណៈប៉ុនធនីកាជាងតឡាឆ្នាំថែមទាំងរោគកំហុសមិនឃើញផងនោះតើនេះជារបបគ្រប់គ្រងអ្វីទៅមិនគឺជារបបផ្ដាច់ការនិងជារបបឯកបកពិតប្រាកដណាស់នៅចំពោះកំហុសដ៏សាហាវឃោរឃៅរបស់នារីចាន់ហ៊ុនសែនរួមនឹងអំពើគ្រប់គ្រងប្រទេសដ៏មហាផ្ដាច់ការក្នុងព្រំដែននេះហើយ ឬអង្គការសហប្រជាជាតិរួមនឹងសភានៃប្រទេសអាស៊ានទាំងអស់សភា IPU ទាំង173និងសភាអឺរ៉ុបទាំង23ប្រទេសរួមនឹងព្រឹទ្ធសភានៃសហរដ្ឋអាមេរិកទាំងគណៈប្រជាធិបតេយ្យនិងទាំងខាងសាធារណរដ្ឋបានធ្វើច្បាប់នានាបង្កក់ទ្រព្យសម្បត្តិពួកល្មើសពុករលួយនិងពួកឧត្តមសេនីយ៍មានដៃប្រឡាក់ឈាមទាំងឡាយនៅក្នុងរដ្ឋ ថាពីបាល់ហ៊ុនសែនយកទៅជំនុំជម្រះក្តីតាមកំហុសជាដើមតែហេតុដូចវិញមានតែពួកប្រទេសកុម្មុយនីស្តពិសេសគឺមានប្រទេសចិននេះជាអាចបានចេញមុខយ៉ាងងើលមកលើកទឹកចិត្តដល់នារីចាន់ហ៊ុនសែនដោយចិនបានសរសើរកម្ពុជាថាកម្ពុជាតូចតែមានចិត្តរឹងប៉ឹងដោយដៃប្រឆាំងនិងសម្ពាធបរទេស បងប្អូនរួមជាទីគោរពរាប់អានអស់លោកចាំងបីណែដែលមានការឈឺចាប់ជាខ្លាំងដែលបានឃើញប្រទេសចិនកុម្មុយនីស្តដែលមានមហិច្ឆតាអួតក្អេងកាងចេញមុខមកគ្រប់គ្រងរបបនារីចាន់ហ៊ុនសែនដែលនៅក្នុងរបបសេរីនេះទៅវិញនេះជារឿងខុសឆ្គងដែលប្រទេសលោកសេរីមិនអាចអនុគ្រោះបានដាច់ខាតដោយខ្ញុំបានជម្រាបមកខាងលើត្រួសត្រាសហើយ គឺលោកបណ្ឌិតសុនារោលោកសូរ៉ាវិសារោវិជ័យនិងលោកគឹមសេងអៀមបានដឹកនាំបងប្អូនរួមជាតិខ្មែរយើងនៅគ្រប់រដ្ឋក្នុងថារដ្ឋអាមេរិកនិងនៅគ្រប់ទីកន្លែងបាទអាចមានលទ្ធភាពអញ្ជើញមកចូលរួមបានគឺជាការល្អប្រសើរបំផុតព្រោះថាបើមានថាកម្ពុជាយើងបានធ្លាក់ចិត្តទៅដល់មាត់មជ្ឈិរិយហើយ ខ្មែរនៅតែមិនព្រមងើបឡើងជួយស្រោចស្រង់មេដាយើងទេឈ្មោះមេដាយើងនឹងបាត់សូន្យពីផែនទីក្នុងពិភពលោកនេះទៅហើយក្នុងកាលៈទេសៈដ៏មហាគ្រោះថ្នាក់នេះសូមបងប្អូនដឹងខ្លួនផងដែរថាគឺនៅក្នុងយុគនេះសូមបងប្អូនរៀនយល់ដឹងពីមហិច្ឆតារបស់ប្រទេសមហាអំណាចចិនកុម្មុយនីស្តដែលវាមានបំណងលេបយកប្រទេសនៅស្វីត អាស៊ីស្វីបអាហ្វ្រិកជារណរបស់ចិននៅពេលអនាគតនេះហេតុនេះបើបងប្អូនបានទទួលដំណឹងពីបាតកម្មនេះហើយសូមបងប្អូនគំរើអាងសូមមេត្តាចូលរួមគ្នាធ្វើបាតកម្មនេះឲ្យបានច្រើនកកកដើម្បីបង្អាក់ដំណើរនៃពួកចក្រពត្តិចំនួនថ្មីនេះនិងជួយរំដោះមេដាកម្ពុជាយើងឲ្យបានរួចពីក្រញាំបីសាយកុម្មុយនីស្ត ឯបាតកម្មនេះនឹងធ្វើនៅថ្ងៃសុក្រទី23ប្រទីកកដាទី2018នៅមុខស្ថានទូតចិនកុម្មុយនីស្តនៅវ៉ាស៊ីនតោនឌីស៊ីមានមកពំពួនកន្លះព្រឹកមេត្តាអញ្ជើញឲ្យបានច្រើនជាទីបរមាសូមអរគុណពីខ្ញុំជាថងសាវិជុខ្មែរពិភពលោកអំពាវនាវពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកសូមថ្លែងអំណរគុណចំពោះបងប្អូនដែលបានចំណាយពេល ដ៏មានតម្លៃមកចូលរួមក្នុងពិធីធ្វើមហាបាតកម្មប្រឆាំងនឹងមហាអំណាចដ៏អប្រិយចិនកុម្មុយនីស្តជាយូខ្មែររួមខ្មែររស់សូមអរគុណនិងសូមជម្រាបលាបាទពេលដល់ហើយបងប្អូនពេលដែលយើងត្រូវតែចាត់ការទាំងចិនទាំងយួនហើយអស់ពីសុខខ្មែរយើងទៅនោះ ແລະຖ້າຕາຍັງຈັດການດາວິທີນາໃຫ້ເຖີຕົກບານເດແຕ່ນີ້ເຈົ້າກ້າວຈອງເຟີນີ້ເຖີນຸໃຫ້ມັນເຟີໃສ່ຟ້າກໍໄປອັນປະຍາດວ່າອັນນີ້ທີ່ນະໄຕແມ່ນກິສູກສົມທາມາທີ່ຈານແນ່ໄດ້
ที่สัวถักมาเยิ้งเงียนออกกะบานรุดคร่วนปีกันดับได้สักเต้าหรือว่าเจียดได้เต้มาตามเยิ้งเมื่อปีกราวเต้าคืนทางสถานการณ์เมียนาการบุเชียขณะนี้ทุกคนโฟกังนะเลือกย้อมจุเรียบหายเราตามแคดคันที่จนอบัตยวนเวียกตรงตรงตาเรียบบาดบ่าปงเรียมนุ่งหรือว่าปูเรียบเปียกปิงอ้ออีกไงมุนจะมันโยสมได้หรือว่าโลกมันเด็ดการเลย นอกจากจูโลนเนียงสับรองดาโลบานจุมเรียบอันปีกรสนะบัดบองแคดมันโดนกิรีนรัตนาคิรีเน้นกาปิมุนโลบันดิตเราปัวเดริชามแบบไม่สมรับแบบหมดก็ปีชามดาเฮลูกเมมเบอร์สามมุนโนเซียไอเหล่านี้มันแต่แคดปีนิสเต้แคดทมายสเตอร์แต่ต้องอ้ออาเคลียติจีระวังยุ่นยังสันซ้ำสันซ้ำ รูปหน้ามวยเทียสคือวัตถุมีนหรือว่าเจนเราตามกล้องเนี่ยอีกรอบลงติ้งเป็นนี่บะเมอร์ตามรูปทอดมันเข้าที่ฮ่องกงหรือแมนฮัตตันแบบยอยโต๊ะไปโนเทบะกูเอาบารัมครั้งหน้าแต่ยังก็มันตามออสังคมสุดท้ายมีนสังคมได้เรื่องนั้นก็บานอีเยะแต่ผมออสังคมมาสักชีวิตจังต่อสู้ต่อตัวเทียบะ ถ้ายังต่อสู้ไว้จะไปแซ่บองโอนขมายเรากราวประเทศเงินเฟลเทอร์ไว้บ้านหนึ่งอ๋อกราวปีสื่อปลาตกกรรมบ้าปลาตกกรรมมันต้องมากราวพูดแต่ชื่อเหตุเพื่อแค่จะทายเงินเฟลเวทผมไปกับปอกเมนมาดองมาดองเมนมาดองมันตำนานเนี่ยมันนั่งเธอไม่บอกปฏิจจวัตรยืนนะกล่อมจนเจียดขมายนั้นเหม็นเป็ดให้เราได้พิเคราะห์สุดเทียบว่าใช่ไง ยานากระดาวไอ้แบบเปลือดดอลไฮเมนอะไรไว้ก็ไอ้กาดังอ้อมาโนนเนียงเป็นระดับจุดที่กรุบกรอบอ่านขมายเราประเทศบรังหนึ่งเอรอบเย็นกลุ่มร้องเฟอร์ปาตกรรมว่ะคือปาตกรรมเราไอ้ที่กรองบารีโลกเอียดมนิกนองเนียงสหกลุ่มขมายเราประเทศบรังหนึ่งเอรอบสมัยขมาย เงือบโชลาถือปาตกรรมเราใช้ที่มาเพิ่มบำบัดกะจะด้ากับประดานี้บาดตาหายพอลเวย์บานเจียจังเอาขมายเงือบหลังหายตาปาตกรรมนู่นได้หนึ่งเฟอร์เราประเทศบรังคือหนึ่งเฟอร์เราตีนาสมเกิดดับเราเอียดโดมินิกจุ่มเรียบว่ะบอบโอนบุญเกียรติจิตกรุบสมบัติการมหาภพกรุลุยคนแสน ผมต้องไปทำสิ่งที่ผมอยากไปคิดทำไปบ้าปลาผมพรอนขณะจะเจริญขมายหนึ่งมาเตะอันตรายสิทธิ์ถ้าบอสนำมาทายสิ่งมาเพื่อผมบุญกับอาขมุกนี้เรียกชมลายเหมือนโต๊ะปีบานชักประเทียนกระดาษปักอินครูชิดคู่แข่งยากผมปีนผมเรียกกระดาษปักไปเช่าหรือทุ่มมวยนี้ดอกสุดขนาดดังนวมดอกมรอยดอกกำไรเนี่ยเหมือนเอาชวนโยบายพร้อมโยกอาสนะจังเลยรอบสุดที่จังเลยคุ้มสังกัดยกกระจายใจขึ้นตั้งมาตัวจัด บัดหนึ่งชั้นจะรีขมายคิดมูจนเพียงปฏิบัดกรมซาตอนเรียนไอเกรียและหนึ่งหลักของคนรวมเกียรติจิตกรุบเอาก้ามาดอลไฮปัจจัยเรียขมายตั้งจงยุบโชลังแต่ใบบรรจบและที่ชาวราชปฏิไตยพนักกาพิเลียนอัตราชัยนี้สหคมขมายในปฏิบัติรังหนึ่งในสหคมรบส่งกรุบมีมุ่นเนื่องจืดจะสองบ่งโอนรวมเกียรติ ลูกโจรวมขนมมหาปฏิกรรมและเรียกชอมล้างในทวายไซต์ที่มาเคยบุบใบจากกระดาษหามองนี้ในที่ของไปเรียกที่เรียนสัตว์มนุษย์โคกาเดโรปีเมาปีหนึ่งสามสิบเอ็ดดีดาวเมาพรามหนึ่งสามสิบเอ็ดดีหลังนี้ดับใบมุ้ยออกเพียวเดียวดาวบอกโอนจุนพรมเชียขนมกุฏิตั้งแต่เงือกโชว์ล้างฟ้าสุดดาวบอกวัดคงจะบอกชาวใบลบใบลอหรือบอกคำสั่งความยิ่งเนี่ยจะบอกชาวใต้ระบบประจามิ หนึ่งรลุมเพลียดดอยไอปีเตรียมทีเอาอันตรายเพื่อเหมือนต่อสัมผัสเลือดบอบคนใส่เรื่องสบายดอกเลยเนี่ยตู้มันจะเสียแต่เลยขนมลูกเมียนลูกกำจิคาพอไหนใบเตรียมทีเอาเรียกชอมกาบอชนาวเสร็จเลยเรื่องประเทศทวีตตะกัดเราเนี่ยจะช่วยร่วมปีกันนะปะสุครูเสียส้มอปรกลนึงออกคนตุกจิมุนส้มสมรีเปลี่ยนเรื่องนี้มันจะสับจิตีกรุบกรอบอ่านเราคงกาบอชนาว ดาวหนึ่งโจมหมกดาวฉับๆขมุนี้เมียนจะรั้นจำนวนปีคือจะรั้นเมียนปรารถนาเอาขมายต่อมาชาวแต่เน้นจะรั้น
จังอัดไม้ตัวบ่าวชาวน้องจะรันมวยในวันนี้ก็เมียนใจแจงเจียปีใบเพี้ยนตัวเตี้ยคือปีจุ่มหอใบจุ่มหอเซ็งเซ็งเนี่ยการเนี้ยประชังหนูกาบ่าวชาวพวกมาเรียนได้สะอาดตัวเองนั้นเกเพื่อจะเห็นการตรวจสอบราศีในจัลนาสุนทรชีตตลอดโลกได้บานอัมพีวิวอัคมาในเพื่อเชียร์ไอ้เรื่องนี้ยังก็มันประกอบจากเชียร์ไอ้ด้วยเชียร์ไอ้เจ้แต่ก็ในหรือกลุ่มเต๋อบอสนาวกลุ่มวิจิตรเกี่ยกับนิดขมาไอ้กิริย์มันมีปักมันมีปู่ไอ้คราวนู้นก็เมียนจำมันอย่างผ่องได้จุมโฮยังมันจังไอ้ขมายตัววอชนาวด์ตัวยังเคยบ้านหนึ่งพเนจรตาปู่อาจังไรคว้างเปลี่ยนบ้านทเวกรุ๊ปวิธีนำไปพลังโลกใจอย่างเนี้ยไอ้ข้างแต่บ้านยังตกบ้าหรือยังมันตกบ้าก็โดยที่นี่แหละมาเรียนตกบ้าก็เกินตายบางท่านเพียบจำเจ้าตามฉบับเอาไอ้ตัวอย่างไรหนึ่งบาสันเชื่ออันนี้ในนาตบอสก็ผู้วิเคราะห์ตัดเชื่อว่าพวกเนื้อวิวมีเนื้อวิวแบบมันขมายได้กว่ามีนยูนกันกัดขมายหนึ่งจังเรื่องนั้นตัดเชื่อเรื่องแต่ถ้ามันเติร์ลออเมอร์เชื่อมันออเมอร์บาสันจะเทิร์นเอาคือจำนวนมนุษย์ในตบอสนาวนั่งเหม็นเตะตาจมูกเราบอกย่อมคือกลมตบอสนาวตายเติร์ลฟื้นปาตุกรรมมาอาเฮซ่าก่อนนะคือปฏิกรรมเรื่องมันบานเตะตัวเวียงกราบถ้าเบื่อเหมือนเฟ้อก็สมานั้นตัวโยกสถานการณ์สักไงหนึ่งดิฉันเองสำหรับก่อนเยื่อหายเฟ้อไปฮิกาตันยังมันกรุบกรันไรจำบัดเขาตะคราวแล้วประชังในอำเภอเท่าทิพย์ระบ้าอาของวะควานิจิตปัญหาคือเหมือนเมียนนาดาต้ามเพราะมุ้ยเคลนนาเดียบจอมดังน้ำกาต่อสู้กราวแล้วตัวจิตกราบมาอะหังซาสกรรมนุ่งก็ดาวิจำได้ไอจะร่อนมวยจิตคือการอันเปียวนิ้วอ่อยขมายในครองสต็อกตัวบอชนาวข้างอควางคือปะกันหนาได้เจียปะจังไรเท่าทีก็จ้องอ่อยขมายตัวบอชนาวลำใบพัดดอลในพีชรอบฉบับดอลกระหน่ำปลาเบี้ยดาวมร้อยเพียรอยฉบับเจียหนึ่งเนี่ยชนาวอย่างเอ็ดสองใจเลยมีกรมเทียดน้องจะรำนี้ได้คือปวดเนี่ยกำเท้ากระหน่ำปะตัวโต๊ดดาซำรังสีหาวท้ากระหน่ำปะอาบกระหน่ำปะอัมเปลมเปยนุ่งเนี่ยกำเท้าจังนู้ยิมีนแฮทพอลบอกกี้โดยที่ปะคลาตาบาร์กิชเนี่ยกินดองเล้งหลบกำสุขาหนึ่งเนี่ยโต้มเนี่ยสิกาเซนเซนเทียดทางเม็ดช่องคือโลวิสวะกอพรมโซนรัฐหนึ่งองค์การสัมพันธมิตรขมายอเมริกันระบบโลกก็บางสายอันเปียวนิวออยขมายตัวบอชนาวได้บอกเอาขนาดปะกระเจี๊ยบตายมูลท่านดำเนินอยู่บ่ายสระเดียงเนียหนึ่งขนาดปะสังกรจีดตัวพรมโซนรัฐบางสมอันเปียวนิวบันเทิงบันเตจท่าดิฉันได้บ่าสุดเลยอันเปียวนิวโซมบอมโอนตกบอชนาวด์เอากระหน่ำปัดประเทศทุกประเทศมูลฐาน GDP กำเอาไอ้สไตล์เก่าเป็นเคยวิชเนาะประจุบอชนาวด์เอาวิชจังตัวเองกำเอาวิชเนาะรัวน้องเอาสไตล์ GDP มันเองบางประเทศเฉียดไซส์สับก็ไอ้มาไทม์ส่งโครชีตมาเพย์บรมไปก็ไอ้ทีเนี่ยประเทศทุกประเทศปิดจุดเนาะดิฉันเองมตัวช่วยบอชนาวด์เอากระนาปะประเทศตะไบมูลฐานก้มใบขานไล่ดำใบก้มเอาสายกราวิสมก้มได้เพื่อบางโอนหนึ่งสายกราวิเชียเป็นคานบางโอนเอาหุ่นแซนเชียดิฉันเองโน่ไปเชียก้มห้องระบาบางโอนบาสยังก็มันดังท่าลูกวิศวกรลูกบานตัวเลขปีน้าดาธากระนาปะมูลฐานหนึ่งบานประหารเชียสายกับเก่าไอไอ้ลูกท่าบ่ทันสังกรชีพมาเผยบำใดก็ไอ้เตี้ยเขาก็มันโยธาทหารเดิมเล็กบางเชียเมียนสังกรชีพมาเผยบำใดก็ไอ้บ่าสังกรชีพนั้นเกลุ่มเรียบัตหายโน่ไอ้อันเงินชั่วโมงรวมกับบัชนาลายยานากระดอยรุ่นเนียงโยสลาบนโลพรุ่งสันราสุมเชยมาช่วยบัชนาลไอ้รุ่นเนียงงาดาวกิตาเอาเจ้า
คลายกิจเฟอร์บ้าคลายทางไม่คุมเจ้าสังกัดเกมเฟอร์สมบัติสนาไม่เอาบัคเก็ตดังนงส่งเจอจะวอชนาทให้กู้สมบัติชนาทจะโคเต้บ้ามันวอชนาทเอาจะมาปะไปเจอไตรมูลฐานเตนุតែបើសិនជាគិតថាទៅបោះឆ្នោតហើយក៏បោះឲ្យគណៈបកល្អល្អទៅគណៈបកហ្នឹងក៏មិនមានអាក្រក់អីទេជាគណៈបកដែលលោកបណ្ឌិតកែមលីឆ្លាប់ចូលរួមបាទចូលរួមបង្កើតណាការបោះឆ្នោតនេះមកស្មៃមែនទេយកល្អគឺខ្មែរទាំងអស់គ្នាត្រូវតែក្រោកឡើងប្រឆាំងនឹងវាមិនត្រូវបាទប្រឆាំងនឹងអាអ្នកដែលធ្វើឲ្យវាស្មុគស្មាញហ្នឹងគឺអាកង្វាក់ខ្វាងទុកឲ្យវាធ្វើស្រេចទៅនឹងចិត្តចាប់មនុស្សដែលឲ្យមានកំហុសដាក់គុកឬហើយក៏មិនព្រមកាត់ស្ដីគេព្រោះអត់មានខ្វះតាអីគ្រប់គ្រាន់ឬទោះជាមិនមានគ្រប់គ្រាន់តែវាចង់ធ្វើក៏បានដែរស្វែងក្បាលចិត្តវាតលាការជារបស់វាទៅហើយរឿងសោកខ្មែរជារឿងដែលងាយស្រួលយល់តែខ្មែរយើងមិនព្រមធ្វើព្រោះអីព្រោះខ្លាចបាទខ្លាចម្នាក់ៗខ្លាចអស់រលីងកាលណាដែលយើងខ្លាចជ្រុលពេកយើងក៏នឹងបាននៅលទ្ធផលនៃអ្នកខ្លាចគឺត្រូវតែទ្រាំរស់ជាមួយនឹងពួកអាចារ្យរៃនឹងតទៅទៀតក៏តែប៉ុណ្្នឹងបាទមួយទៀតសេចក្តីអំពាវនាវរបស់លោកវិស្វករព្រំសំរាអាចនឹងមិនលឺទៅដល់បងប្អូនខ្មែរនៅក្នុងប្រទេសព្រោះមានប្រមាណអ្នកដែលស្ដាប់វិទ្យុខ្មែរពិភពលោកនោះខ្ញុំថាមិនដល់ 100-200 នាក់ទេយ៉ាងណាក៏ដោយឬមិនលឺយើងក៏ព្យាយាមប្រកាសទៅបាទអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំសូមអរគុណអ្នកស្រីចន្ទាលីខៀងនៅប្រទេសអូស្ត្រាលីដែលបានផ្សាយប្រាក់មកជួយវិទ្យុខ្មែរពិភពលោក200ដុល្លារសូមអរគុណបាទសូមអរគុណខ្ញុំសូមអរគុណលោកតាំងគីលីនិងអ្នកស្រីប៊ុនឆេងឈៀងដែលបានផ្សាយប្រាក់មកជួយវិទ្យុខ្មែរពិភពលោក200ដុល្លារដែរហើយក៏ជួយលោកកាម៉ុងដុង50ដុល្លារនិងជួយដល់សហការីរបស់វិទ្យុយើងមកពេលដល់អាទិត្យបាទសូមជម្រាបថាលោកកំងដងជាជាងចម្លាក់លោកពូកែឆ្លាក់ពូកែអីបាទខ្ញុំមានបំណងមានគម្រោងចង់ជួយឲ្យលោកកំងដងនៅសហរដ្ឋអាមេរិកដើម្បីជួយបរិយាកោយើងក៏សាងគ្រឿងថាពេលនេះយើងធ្វើអីមិនទាន់បានលុយក៏គ្មានអីក៏គ្មានបាទយ៉ាងណាក៏ដោយសូមអរគុណអ្នកស្រីនៃត្រកូលឈៀងទាំងពីររូបនឹងលោកតាំងគីលីដែលជាពិសេសលោកតាំងគីលីនិងអ្នកស្រីប៊ុនឆេងឈៀងបានជួយឧបត្ថម្ភវិទ្យុខ្មែរពិភពលោកជាច្រើនឆ្នាំមកហើយបាទអរគុណហើយថ្ងៃម្សិលមិញនេះខ្ញុំក៏បានទទួលអំណោយជាច្រើនពីលោកហាប់ឡាយនិងអ្នកស្រីសរ៉ាត់លឡាយនៃរដ្ឋ Maryland សូមអរគុណបាទសូមអរគុណខ្ញុំមិនបាយរៀបរាប់ទេថាអំណោយស្អីខ្លះគឺច្រើនមកយ៉ាងទៀតសូមអរគុណអ្នកទាំងពីរដែលរាប់អានខ្ញុំដោយបងប្រុសម្នាក់ហើយក្រៅពីជួយវិទ្យុនិងខ្ញុំហើយគូស្វាមីភរិយានេះក៏បានចូលរួមជំរុញគម្រោងបរិយាអង្គររបស់យើងដោយបានចេញប្រាក់ពេញ2ហ៊ុនថែមទៀតបាទដើម្បីចែកឲ្យកូនកូនទាំង3នាក់គឺអ្នកនាងឡៃសេរីលោកឡៃសេរីនិងកញ្ញាឡៃសេហារតីឲ្យបានទទួលភាគហ៊ុនម្នាក់មួយហ៊ុនខ្ញុំសូមអរគុណលោកឪពុកអ្នកម្ដាយចំពោះការព្យាយាមតេទៀងបុត្រធីតាឲ្យមកចូលរួមក្នុងចលនាអភិរក្សមរតកជាតិខ្មែរយើងនៅលើទឹកដីបរទេសមួយចម្ងាយជាង9000ម៉ៃលដែលស្មើនឹង14500គីឡូម៉ែត្រពីគ្នាបាទទី North Carolina និងសៀមរាបបាទយើងឃើញថាមានចម្ងាយដល់ទៅ14500គីឡូម៉ែត្រឯណោះតែយើងនឹងមានមរតកខ្មែរនៅទីនេះគឺនៅ North Carolina បាទកាលពីនេះអ្នកស្រីសរ៉ាត់អ៊ូឡាយក៏បានជួយបង់ថ្លៃឧបត្ថម្ភកិច្ចការរបស់រាជអង្គរមួយហ៊ុន100ដុល្លារក្នុងមួយឆ្នាំនោះផងបាទដូច្នេះសូមអរគុណបាទសូមអរគុណហើយក៏សូមអរគុណចំពោះចំណងដៃដែលគូស្វាមីភរិយាទាំងពីរបាន
เอาดาวเจ้ารบกยนดาวนุ่งเรียบอาเปียปีเปียนสไงสาวขโมกนี่สมอคุณมาสมอคุณไอ้ก็สมบัญชับเป็นอีกนุ๊กไงนี่แต่เป็นไอ้จ๊อบกันไงกร้อยจุกเนตีสมอคุณต้องออกเนี่ยว่ะเรื่องบริเวณโกยังหนึ่งดาวตัวมุกไอ้อาเปียนชกตนาเต้แต่สมอายลงเงียบเลยเชี่ยสมาชิกเงียบมาช่วยมาช่วยเราเองมา